우리의 작품, 우리 이야기, 여기는 프롬 팟캐스트입니다. 안녕하세요. 저는 유재구입니다. 안녕하세요. 저는 김승준입니다. 저희는 이번 팟캐스트에서 졸업 전시를 앞두고 있는 학생들의 생각이나 작품에 담긴 이야기를 소개할 예정입니다. 졸업 전시라는 큰 이벤트를 앞둔 만큼 그들의 솔직한 심정과 작업 과정에서 느꼈던 것들을 함께 나누려 합니다. 네, 맞습니다. 전시를 준비하면서 느끼는 감정들, 그리고 작품을 통해 표현하고자 했던 주제에 대해 이야기할 건데요. 자, 이제 본론으로 돌아와서 에피소드 10화 선아 학생의 이야기를 들어보도록 하겠습니다. 자, 이제 선아 학생의 이 졸업 전시를 앞둔 시점에서 어떤 감정이 들고 있는지, 느끼고 있는지에 대해서 이야기해주면 좋을 것 같아요. 선학생은 일단 졸업 전시회를 앞두고 가장 크게 느껴지는 감정은 기대와 설렘이라고 하셨어. 4년간의 어떤 학업을 마무리하며 그동안 쌓아온 배움과 경험을 작품으로 보여줄 수 있는 기회가 왔다는 생각에 설렘이 듭니다. 라고 적어주셨고, 특히 자신의 창의성과 노력, 또 학창시절의 경험들이 담긴 이 전시가 끝이 아니라 새로운 시작이 될 것이라는 기대 속에서 자기 자신과 관람객들에게 의미 있는 시간이 되길 바란다. 라고 적어주셨어. 어떻게 보면 음, 이제 뭐 성장한 음, 그간의 이제 노력과 과정을 통해서 성장한 이 선우 학생을 보여줄 수 있다는 점과 그 결과물을 많은 사람들과 이제 공유할 수 있다는 점이 음, 되게 설렘하고 이어지는 것 같네. 맞아. 기대로도 기대가 이어지고. 되고, 어. 음, 그래서 되게 이게 기대와 설렘이라는 게 어쨌든 본인의 노고가 느껴지는 음, 그간의 실력, 갈고 닦은 실력이 보여지는 작품을 통해서 보여주는 거기 때문에 졸업 전시 자체가 음, 이게 이 말이 이제 이해가 되는 것 같아. 음, 자, 그러면 이제 작품의 주제가 명확하게 있을 텐데 그치. 작품의 주제, 포괄적인 이제 큰 주제가 무엇인지 궁금하네. 이번 선학생의 졸업 전시의 주제는 캠핑이라고 적어주셨고, 캠핑. 음, 그 이유는 바쁜 일상 속에서 벗어나서 자신만의 시간을 보낼 수 있었던 캠핑은 선학생에게 어떤 큰 영감을 주었대. 음, 자연 속에서 느낀 어떤 자유로움과 평온함이 디자인 작업에 깊이 스며들었고, 이를 통해 얻은 영감을 작품에 담았다라고 적어주셨어. 또 이번 전시회를 통해 관람객들이 자신만의 공간을 찾고 새로운 영감을 얻는 경험을 떠올릴 수 있길 바란다 라고 말씀하셨어. 이게 어떻게 보면 이 선아 학생의 이제 본인만의 이제 시간을 보내는 특별한 방법이 캠핑이라는 거잖아. 그치. 이 캠핑이라는 큰 주제를 가지고 이제 작품을 만들어냈을 때 보는 사람들로 하여금 이 사람들도 이 바쁜 일상 속에서 이제 본인만의 시간과 공간을 음, 찾는 게 얼마나 중요한지를 다시 한번 일깨워주는 그런 중요한 주제인 것 같네. 음, 어. 그래서 뭐 요즘도 바쁜 일상 우리도 마찬가지잖아. 그치. 확실한 거는 본인만의 약간 특별한 그런 뭐 휴식을 취하는 방법이 명확하게 있어야지 그것이 이제 우리가 건강하게 살아가는 비법이 아닌가라는 생각이 드네. 음, 음, 자, 이제 자연스럽게 이 작품을 만들게 된 동기에 음. 대해서도 같이 이야기해주면 도움이 될 것 같네. 일단 캠핑을 주제로 한 이유는 선학생의 개인적인 경험이라고 말씀을 하셨고, 바쁜 일상 속에서 나만의 시간이 필요하다는 것을 느끼고 캠핑을 통해 자연 속에서 얻은 평온함과 힐링이 자신의 디자인 작업에 큰 영향을 미쳤다고 말씀하셨어. 이번 작품은 선학생처럼 바쁘게 살아가는 사람들이 잠시나마 나만의 시간을 가지며 재충전할 필요성을 전달하고 싶었다. 음, 라고 적어주셨어. 이 작품을 만들게 되신 이 동기를 들었을 때 음, 왠지 모르게 나도 어쨌든 바쁜 일성은 우리도 되게 바쁘잖아. 그치. 뭐 예를 들어 홍보팀 일정도 그렇고 음, 했을 때 모두가 다 바쁜 건 사실인데 뭔가 이 말을 들었을 때 나도 뭔가 위로가 되는 나도 뭐 캠핑을 음, 하고 싶은 좀 그런 느낌이 드네. 맞아, 맞아. 어. 그래서 이, 이런 주제 캠핑이라는 주제를 가지고 작품을 만들게 되면서 느꼈던 작업 과정에 있어서의 그 고민도 분명히 있을 거라고 생각을 해. 음,
이것도 한번 이야기해보는 시간 가져보면 좋을 것 같아. 처음에는 캠핑의 어떤 시각적 요소에만 집중을 하였지만 작업을 진행하면서 캠핑이 단순한 휴식이 아니라 자신의 삶을 돌보고 재정비하는 시간이라는 것을 깨닫게 되었대. 이를 바탕으로 자연에서 느낀 감정과 삶의 본질적인 가치를 담은 작품을 만들려고 노력을 하였다고 말씀을 하셨어. 이 작업을 통해 관람객들이 자신에게 중요한 것들을 되돌아보는 또한 그런 중요한 시간을 가졌으면 좋겠다라고 말씀을 하셨어. 아무래도 이 작품을 관람하시는 분들이 그 느끼는 것들을 음, 그 본인이 그러니까 원하고자 하는 방향성을 이끌어 가게끔 하려면은 음, 또 이게 또 시각적으로 또 온전히 좀 잘 드러나게끔 제작하는 거잖아. 음, 그래서 이 큰 주제를 캠핑이라고 적었을 때도 뭐 본인이 가장 중요하게 여기는 가치와 음, 삶의 이야기를 어떻게 어떤 수단으로 담아낼 건지에 대한 음, 이거를 두 가지 조건을 음, 고려를 해야 되니까 음. 작업 과정에 있어서 그치. 상당히 좀 고민이 있을 거라고 봐. 확실히 어떤 시각적 요소도 중요하지만 그지? 어떤 이 단어가 가지는 어떤 진정한 의미 이런 것도 중요하다고 생각해 나도. 그래서 굉장히 좀 고생을 많이 하신 만큼 음, 좀 그런 좋은 작품으로 나왔을 것 같다는 기대가 드네. 음, 얘기를 들었을 때. 음, 해서 이 캠핑이라는 주제를 가지고 작품을 통해서 전달하고자 하는 메시지. 음. 선학생이 이제 전달하고자 하는 최종적인 메시지는 모든 순간에 최선을 다하자라는 메시지라고 적어주셨고 이 메시지는 일뿐만 아니라 일상 속에서의 즐거움과 또 사랑하는 사람들과의 관계를 모두 소중히 여기는 삶을 살라는 어떤 의미를 가지고 있대. 이 메시지는 자신에게도 깊은 의미를 지니며 관람객들이 삶의 균형을 생각해보고 또 후회 없는 선택을 할 수 있기를 바란다 라는 메시지를 전달해드리고 싶대. 모든 삶에 최선을 다하자. 굉장히 의미가 있고 음, 되게 좋은 것 같고 우리도 좀 새겨들어야 할 좀 음, 그런 멘트인 것 같네. 음, 자 그렇다면 이제 졸업 전시 이후에 음, 본인의 계획 혹은 꿈꾸는 다음 단계나 뭐 음, 평소에 생각하는 목표 음, 또 분명히 있으실 것 같아. 이것도 음. 한번 이야기해주면 좋을 것 같아. 졸업 후에 선학생은 취업과 결혼을 목표로 하고 있다고 말씀을 하시네. 취업을 통해서는 이제 디자인 분야에 대해 더욱더 성장을 하고 결혼은 또 결혼을 통해서 소중한 사람들과 함께하는 삶의 즐거움을 경험하고 싶다라고 말씀을 하셨어. 또 앞으로도 일과 또 삶의 균형을 맞추면서 모든 순간에 최선을 다하고자라고 적어주셨어. 어쨌든 취업과 결혼 모두 새로운 출발이기도 하고 어쨌든 새로운 시대의 약간 좀 개막일 수도 있잖아. 그치. 어쨌든 변화를 준다는 거니까 음, 일상 속에서 그런 의미에서 굉장히 좀 좋은 계획인 것 같고 일과 또 뭐 삶의 균형 중요하다고 생각해 나도. 맞아. 음, 그래서 이게 이제 자연스럽게 이어져서 우리의 특별 코너인 본인을 한마디 음, 혹은 한 단어로 표현한다면 음, 이 코너인데 음. 선아 학생은 어떤 그 답변을 주셨는지 되게 궁금한 이야기를 들어보니까 선학생은 일단 자신을 모닥불이라고 표현을 하셨고 그의 이유는 열정적으로 살아가며 주변 사람들에게 따뜻함과 또 영감을 주고 싶다라고 이유를 적어주셨어. 불처럼 타오르는 열정으로 스스로 발전하고 자신의 열정이 주변 사람들에게도 긍정적인 영향을 미치길 바란다. 전달되는 전달되는 그렇기 때문에 이제 모닥불이라고 표현을 하신 것 같아. 선학생을 보는 뭐 굉장히 열심히 하시는 게 티가 나기 때문에 굉장히 좋은 자신을 표현하는 단어라고 생각이 들어 나는. 뭐 성실함이 열정으로 이어지고 그치. 그리고 평상시 뭐 사람을 대하는 그런 인품이라고 하지 음, 그런 따뜻한 것도 이제 뭐 온기라고 음, 하면은 모닥불이라는 표현이 정말 좀 찰떡 같은 표현이지 않나. 그리고 어떻게 음, 보면은 모닥불이라는 표현이 이 캠핑이라는 주제하고도 또 연결이 되니까 그러네. 이 글의 전체가
굉장히 이게 짜임새가 있고 짜임새가 완성도가 있다고 있는? 느껴진. 음, 자, 오늘은 이렇게 선학생의 이제 졸업 전시를 준비하면서 느꼈던 것들과 작업 이야기들을 좀 심층적으로 이야기해보는 시간을 가졌는데 정말 재밌었고 평상시에 못 들었던 이야기를 이제 글을 통해서 우리가 대신 전달해 주면서 우리도 이 글을 쓰는 이제 이 선학생의 이 심정을 대신해서 이제 이입이 돼서 이제 듣다 보니까 정말 유익했던 시간이었던 것 같아. 음, 그래서 졸업 전시에서 이 캠핑이라는 주제를 어떻게 다방면으로 풀어냈는지 정말 궁금하고 좀 설레는 것 같네. 맞아. 나도 여러 학생들의 이야기를 듣고 많이 배우는 것도 있고 음, 또 느끼는 것도 있고 그런 것 같아. 그리고 여러 가지 개성을 가진 작품들도 있고 그리고 재밌는 이야기들도 많으니까 이번 전시회가 좀 더 기대가 되고 재밌게 느껴지는 것 같아. 그럼 저희는 다음 시간에 또 다른 학생의 이야기를 들고 찾아뵙도록 하겠습니다. 네, 그럼 오늘도 들어주셔서 감사합니다. 네, 감사합니다. 네.